감사합니다. ありがとうございます。 너무 세계적인 수준입니다. 世界レベルだと思います。 저희 교회 방송을 우리 성도들은 별로 안 보는데 다른 분들이 많이 보시는 것 같아요. 私たちの YouTube は、教会の方はあまり見てないんですけど、他の方々が見ていらっしゃるみたいです。 그래서 이제 뭐 이렇게 랩런트들이 막 찬양하고 하는 걸 보고 은혜를 받으셨는지 또 목사님이 우리 교회에다가 이제 $1,000를 헌금을 하셨어요. で、レムナント賛美するのを見て、感動して、$1000を、献金されました。 요즘 달러가 올라가지고 좀 많더라고요. 最近ドルが上がったんですけども。 예, 우리 성가대, 우리 랩런트들 더 이렇게 모여가지고 하면 아마 $10,000 헌금을 하시지 않겠나. で、レムナントがもっと集まって賛美したら$10,000ぐらい集まるんじゃないかなと思ってます。 예, 임마누엘 오사카 교회는 랩런트 때문에 살아나는 교회가 될 것입니다. イマヌエル大阪教会は、レムナントゆえに生かされる教会となるでしょう。 특별히 요즘 질병으로 이렇게 질병을 놓고 기도하시는 성도님들이 많이 계신 것 같아요. 特に最近は病気を置いて祈っていらっしゃる生徒の皆さんがいらっしゃいます。 일본 전도 운동하려면 치유의 증거 있어야 됩니다. 日本の伝道運動をするためには癒しの証拠がなければなりません。 오사카에서 임마누엘 교회 가서 복음 듣고 기도했는데 치유받았다. で、大阪で、イマヌエル大阪教会で福音を聞いて癒されたと。 밀고 찌르고 이런 거 안 했는데 何かをしたわけではありませんが、 오직 말씀 붙잡고 기도 속으로 들어갔는데 하나님이 치유하셨다. ただ、御言葉を握って祈りの中に入ったところ、神様が癒された。 이 응답 주신다면 오사카에 70현장에 망대 세울 수 있을지 믿습니다. この答えがあるなら、大阪の70地域に櫓を建てられると信じます。 오사카의 대표적인 교회가 세워져야 됩니다. 大阪に代表的な教会が建てられなければなりません。 전 세계에서 오사카 성을 보러 관광 오잖아요. 世界中から大阪城に行くために人が来ています。 전 세계에서 진짜 복음 또 이 하나님 나라 체험하려고 오사카 교회로 이마누엘 오사카 교회로 몰려드는 응답이 오게 될 것입니다. 世界中から福音を体験するために大阪にやってくるでしょう。 여러분 빛의 경제 당연히 받아야 되겠죠. 光の経済は当然受けなければなりません。 우리는 성공 또 뭐 축복 이런 거 받으려고 기도하는 거 아닙니다. 私たちは成功や祝福を受けるために祈っているのではありません。 오직 237 나라 5천 종족 살리기 위해서 ただ、2375000種族を生かすために。 이 복음만 들어가면 다 살아나더라고. この福音だけ入れば生かされます。 지금 전 세계에서 지금 하나님의 역사들이 계속 일어나요. 今、世界中で神様の見働きが起きています。 우리 그 인도에서 온 우리 로산상이 아버님이 네팔 선교사입니다. ローサンさんのお父さんはネパールの宣教師です。 이번 주에 제가 한국 나가가지고 5천 종족 선교 포럼을 참석하고 왔거든요. この度、私は韓国で5000種族のこのフォーラムに参加してきました。 네팔에서 하나님이 이렇게 전도운동을 일으키고 있죠. ネパールで神様が伝道運動を起こされています。 그런 걸 보면서 기도가 새롭게 나오고. で、それを見て新しく祈りが始まりまし 우리 た。 로산상 한 명이 복음 언약 속에 뿌리 내리면 네팔 또 선교할 수 있는 그런 문이 되는 겁니다. ローサンさん一人がこの福音に深く根を下ろすことができれば、ネパールの宣教の門にもなります。 우리 로산상이 일본에서 레스토랑 하려고 왔거든요. ローサンさんは日本でレストランをするために来ました。 요리 잘해요. 料理が上手です。 근데 하나님의 계획은 다르다. でも神様の計画は別にあります。 인도와 네팔 복음화 때문에 インドとネパールの福音化のためです。 하나님이 로산상을 보내주신 거예요. 神様はローサンさんを送ってくださいました。 또 우리 그레이슨이 태어났는데 원래는 애를 가질 수 없었다고 얘기했었어요. 今、グレースが生まれましたけども、もともとはその子供が、生まれない状況 의사가 だ 안 った。 된다고 얘기했다. 医者が無理だと言ってたそうです。 근데 하나님 그레이슨 허락 주셨어요. でも神様がグレースを与えられました。 그것도 일찍 나왔어요. 8개월 만에 나왔어요, それも、 그레이슨이. 8ヶ月で、出てきたんですね。 제가 그 얘기 듣자마자 바울도 8개월 만에 태어났거든요. でも、パウロも8ヶ月で出てきたんです。 야, 너는 시대적인 전도자다. 그랬대. で、あなたは時代的な伝道者だと。 좀 육신적으로 좀 부족하면 영적으로 또
2배로 또 하나님 축복하시거든요. で、肉体的に足りない場合、神様は霊的に2倍の祝福を与えられま 예, す。 아무 상관없습니다. 関係ありません。 하나님의 계획이 우리에게 어떻게 성취되는지만 확인하면 되는 겁니다. 神様の計画が私たちにどのようにして成し遂げられるかを確認すればいいんで 혹시 す。 질병이 있으신 분들 여러분 확인하셔야 됩니다. 今、病気がある方は確認しなければなりません。 나는 누굽니까? 私は誰ですか？ 병에 걸린 환자가 아닙니다. 病気になった患者ではありません。 전도자입니다. 伝道者です。 여러분은요 전도자입니다. 皆さんは伝道者です。 어떤 곳에서 일을 해도 괜찮습니다. どんなところで仕事をしていても大丈夫です。 나는 암에 걸린 전도자다. 私は癌になった伝道者 나는 です。 청소하는 전도자다. 私は掃除をする伝道者です。 예, 그 언약 잡는 순간 하나님이 여러분에게 역사하기 시작하는 겁니다. その契約を握る瞬間、神様が皆さんに働かれます。 오늘 너무 중요한 말씀입니다. 今日はとても重要な御言葉です。 마귀의 일을 멸하시려고 그리스도가 이 땅에 오셨다. 悪魔の仕業を打ち壊すためにキリストがこの地に来られました。 이게 우리 다락방 메시지 아주 중요한 핵심 아닙니까? これがタラッパンのメッセージの核心です。 좀 더 우리가 왜 그리스도가 마귀의 일을 멸하러 오셨는지를 확인해 주셔야 돼요. なぜキリストが悪魔の仕業を打ち壊すために来られたのかを知らなければなりません。 하나님 떠난 원인이 이 마귀에게서 시작된 거잖아요. 神様から離れたその原因が悪魔から始まっています。 이 마귀가 한 거짓말 때문에 인간이 범죄를 한 겁니다. で、悪魔がついた嘘ゆえに人間は罪を犯しました。 책임이 누가 있냐? 責任は誰にありますか？ 성경이 정확하게 나와 있습니다. 聖書に正しく書かれています。 마귀하고 인간에게 있습니다. で、悪魔と人間にあります。 근데 하나님이요 먼저 마귀를 불렀어요. でも神様はまず悪魔を呼びました。 마귀를 부르고 마귀가 뭐라 했냐? 네가 이렇게 했으니 너는 네 머리를 여인의 후손이 와서 박살낼 것이다. まず悪魔にあなたはこんなことをしたから女の子孫がお前の頭を踏み砕くと言われました。 하나님 정확하게 보신 거죠. 神様は正しく見ておられたんです。 어떤 사람이 이런 얘기를 で、 합니다. ある人はこう言います。 아니 인간이 죄를 지어놓고 왜 마귀 때문이라고 핑계를 대냐 이렇게 얘기합니다. 人間が罪を犯しておいてなんで悪魔のせいにするんだと。 바르게 인간이 살고 죄 안 짓고 살면 되지. 正しく罪を犯さずに生きていればいいのに。 자기가 죄를 짓고 나서 마귀 때문에 속아서 그렇다라고 얘기한다고. 罪を犯してそれを悪魔に騙されたからと言っているんです。 맞습니까? 正しいんでしょうか？ 그렇게 얘기하시는 분들 특징이 율법을 강조하는 사람들입니다. そういったことを言う人は律法を強調するんです。 네가 거룩하게 살아야지. あなたが清く生きなければな 네가 ら 좀 ない。 조심해야지. あなたが気をつけるべきだ 네가 った。 말씀 지켜야지. あなたが御言葉を守るべきだった。 여러분 맞는 말 같지만 틀렸습니다. 正しいようですが間違っています。 하나님은 먼저 마귀를요 꺾어버려요. 神様はまず悪魔の仕業を打ち壊され 그리고 ます。 나서 범죄한 인간을요 이 고통 가운데 살도록 하시고 それから罪を犯した人間が苦しむようにされました。 수고하여야 먹을 것을 얻을 수 있고 労苦して、食べ物を得ることができる。 땀을 흘려야 되고 汗を流して働かなければならない。 그리고 이 세상도 너희의 범죄 때문에 재앙 가운데 빠진 거다. この世もあなた方の罪ゆえに災いに陥ってしまったと。 인간도 당연히 하나님 앞에 범죄했기 때문에 그 대가를 받는 겁니다. 人間も神様の前で罪を犯したので当然その代価を受けます。 저와 여러분이 오늘 그리스도에 대한 정확한 언약 확인하시게 되기 바랍니다. 今日キリストについての正しい契約を確認しますように、 그 전에 먼저 좀 아셔야 될 게. その前に知らなければならないことがあります。 우리가 말하는 죄 있잖아요, 죄. 私たちが言う罪、 죄는 회개해야 됩니다. この罪は悔い改めなければなりま 그리고 せん。 용서받아야 됩니다. そして許されなければなりません。 이 죄가 두 종류가 있어요. しかしこの罪には2種類あります。 첫 번째가 뭐냐니까 모세에게 하나님이 주신 율법. 1番目がモーセに与えられた律法です。 그 율법을 어긴 죄를 말하거든요. その律法を破った罪のことです。 이 죄가 성경에 기록되어 있는 겁니다. この罪が聖書に書かれてあります。 그래서 바리새인들은요, 이 율법을 지키는 게
의롭게 사는 거라고 생각했습니다. それでパリサイ人たちはこの律法を守ることが、清く生きることだと考えていました。 그래서 죄 안 지으려고요. 지금도 많은 기독교인들이 노력하죠. そして罪を犯さないように、クリスチャンたちが今も努力して生きています。 그래서 성경이 말하는 여러 가지 그죠. 살인하지 말라, 형제를 미워하지 말라 이런 많은 율법들의 죄를 짓지 않으려고 노력을 많이 합니다. 人を殺すなとか、人を憎んではならないとか、そういったことを守るようにしているんです。 그러니까 바르게 살아라. 正しく生きなさい。 거룩하게 살아라. 清く生きなさい。 이런 얘기를 많이 하죠. こういったことを言っています。 자, 그런데 성경이 진짜 말하는 죄가 따로 있어요. でも聖書でいう本当の罪は別にあります。 하나님이 세운 법이 있습니다. 神様が作られた法があります。 이 하나님의 법 神の法です。 뭡니까? これは何でしょうか？ 인간은 하나님 떠나면 안 돼요. 人間は神様から離れてはいけません。 이 창조의 법칙입니다. 創造の法則です。 인간에게 하나님은 생명입니다. 人間にとって神様は命です。 이 생명의 법입니다. この命の法です。 이걸 떠나면 안 된다는 거예요. ここから離れてはいけないんです。 이걸 떠난 죄를 보고 뭐라 하니까 원죄라고 얘기를 해요. ここから離れた罪を原罪と言います。 그래서 이거는요, 모세의 율법을 어긴 죄하고는 다른 겁니다. これはモーセの律法を破った罪とは違う罪です。 이 원죄 가운데 빠져있던 사람들을 하나님이 구원하시려고 뭘 주셨냐니까 언약을 주신 겁니다. この原罪に陥った人たちを救い出すために神様は契約を与えられました。 이걸 보고 우리는 뭐라 그럽니까? 복음이라고 그러죠. これを私たちは福音と言います。 맞습니까? そうでありませんか？ 율법으로 해결 안 되기 때문에 언약을 주신 겁니다. 律法で解決できないので契約を与えられたんです。 이 언약을 잡은 사람들이 누굽니까? この契約を握った人たちが誰ですか？ 이 믿음의 사람들 아닙니까? 信仰の人たちです。 아브라함의 의가 행함으로 인함이냐? で、アブラハムが義とされたのは行いによるものですか？ 아브라함이 믿을 때 그것을 하나님이 의로 여기지 않으셨냐? アブラハムが信じたときにそれを義とされたのではありませんか？ 렘넌트들에게 하나님 이 언약을 주신 겁니다. レムナントたちに神様はこの契約を与えられま 이 した。 언약 잡고 승리한 겁니다. この契約を握って勝利したん 자, です。 성경에 보면 죄라는 얘기가요, 여러 가지 나옵니다. 聖書を見ると罪についていろんな話があります。 오늘 너무 정확하게 얘기한 게 죄를 짓는 자마다 마귀에게 속한다는 얘기예요. 今日正しく書かれてあるのは、罪を犯す者は悪魔に属しているとあります。 오늘 정확하게 아셔야 됩니다. 今日正しく知らなければなりません。 모세의 율법도 지켜야 됩니다. 그죠? 모세- 하나님 주셨으니까요. 神様がくださったので、モーセの律法も守らなければなりません。 근데 그 전에 근본적인 죄의 문제에 대해서 우리가 답을 가지고 있어야 し 됩니다. かし私たちは根本的な罪についての答えを持っていなければなりません。 이 죄에 빠지면 마귀에게 잡히게 되는 겁니다. ね、この罪に陥ると悪魔に囚われてしまいます。 그래서 모든 성경은요 복음의 눈을 가지고 봐야 된다. それで全て聖書は福音の目で見なければなりません。 많은 사람이요 이 복음을 모르니까 하나님 말씀 볼 때도 율법의 눈으로 자꾸 보는 겁니다. 人々は知らないので、この神様の御言葉を律法の目で見ています。 여러분 어떻습니까? 皆さんはどうでしょうか？ 복음의 눈으로 보게 되죠, 여러분은. 福音の目で見ることができます。 이러면서요 사람들이 강조하는 게 다릅니다. で、人々は強調している部分が違います。 여러분 어떤 목사님한테 여러분이 메시지를 듣냐가 사실은 너무 중요합니다. どの先生から御言葉を聞くのかがとても重要です。 이게 강조하는 내용이 다르거든요. 強調している内容が違うからです。 율법을 강조하는데 律法を強調する人もいます。 이런 교회를 가면요 거의 대부분이요 회개를 얘기합니다. で、そういう教会に行くと、多くの場合、悔い改めについて語っています。 무슨 회개를 말합니까? 何の悔い改めですか？ 죄 짓지 말라는 겁니다. 罪を犯してはならないということです。 그 죄라는 게 이 모세의 율법을 얘기하는 겁니다. その罪とは、モーセの律法のことです。 여러분 모세가 높습니까? 하나님 높습니까? モーセと神様、どちらが高いんでしょうか？ 그러면서 뭘 강조하니까 행위를 강조합니다. そして行いを強調します。 말씀 지키는 게 의다. 御言葉を守ることが義であると。 성경 뭐라 그럽니까? でも聖書は何と言っていますか？ 믿는 게 의입니다.
信じることが義です。 그리스도 자체가 의입니다. キリストご自身が義です。 죄인된 우리가 그리스도를 믿음으로 의롭게 된 겁니다. 罪人である私たちがキリストを信じることで義とされました。 예수님의 제자들 가운데서도 이게 다릅니다. で、イエス様の弟子の中でも強調している部分が違いました。 베드로 같은 경우는 그죠? 복음으로 시작했다니까. ペテロは福音で始まりました。 예수님 만나자마자 복음 들었다니까. で、イエス様に出会ってすぐに福音を聞きました。 나중에 어떻게 됩니까? でも、後にどうなりましたか？ 율법으로 간다니까. 律法に流れていきました。 예, 이게 바리 유대인들이 지켰던 그 율법, 모세에게 받았던 율법 지켜야 되지 않냐, 이방인들이. で、異邦人も、モーセの律法を守らなければならないと。 성경도 잘 봐야 됩니다. 聖書をよく見なければなりません。 성경에 있는 내용들은요, 거울로 우리에게 주셨대. この聖書の御言葉は鏡として与えられています。 그래서 성경을 보면서 우리는 하나님 앞에 어떻게 살아야 되는지를 말씀하고 있는 겁니다. それで御言葉を通して私たちは神様の前でどのように生きなければならないのかを語っているんです。 결국 하나님이요, 베드로하고 야고보는요, 세계복음 하는데 하나님 쓰실 수가 없었던 거죠. で、ペテロとヤコブは神様が世界訓官のために用いられることはありませんでした。 틀린 건 아닙니다. 間違っているのではありません。 근데 하나님이 원하는 게 뭐냐? でも神様が願っておられることは何か。 바울은 율법 교육을 받는 율법 학자입니다. パウロは律法学者です。 예, 가문 자체가 で、家系そのものが 율법으로 완전 뿌리 내린 가문입니다. 律法に根を下ろした家系だったん 근데 です。 그리스도를 만나고 나서요, 이 바울이요, 복음으로 완전 맡겨버립니다. しかし、キリストに出会って、パウロは完全に福音で変わりました。 갈라디아서 2장 20절. ガラテヤ2章20節です。 우리가 율법 지키면서 살아왔잖냐? 私たちは律法を守って生きてきま 근데 した。 율법대로 살 수가 있더냐? でも、律法の通りに生きられるんでし 그래서 ょうか？ 그리스도를 보낸 게 아니냐? だからキリストを送られたのではありませんか？ 율법 속에 있던 나는 죽었고 律法の中にいた私は死に、 하나님 떠난 그 죄 가운데 있는 나는 죽어버렸고 神様から離れた罪の中にいた私も死んだ。 십자가에서 나를 위해서 죽으신 그리스도 안에서 내가 다시 살아난 것이다. 十字架で私のために死なれたキリストの中で私はまた生かされると。 내가 사는 것은 이제는 나를 위해 죽으신 그리스도를 위해 사는 거다. 私はこれから私のために死なれたキリストのために生きるんです。 복음은요, 회개를 말하지만 구원을 더 강조합니다. 福音は悔い改めを語っていますが、救いをより強調しています。 바울이 얘기합니다. パウロは言いました。 죄가 있는 곳에 하나님의 은혜가 닿네. 罪があるところに神様の恵みがある。 그러면서 또 얘기합니다. またこう言いました。 그렇다고 은혜를 받기 위해서 우리가 죄를 짓겠느냐? だからといって恵みを受け取るために罪を犯していいのでしょうかと。 이거 얘기하는 거죠. これについて語ったんです。 뭐라고 합니까? その時何と言いましたか？ 그럴 수 없느니라. そういうことはできないと言いました。 나는 죄 덩어리다. 바울이 私は 얘기했어요. 罪の塊だと言いました。 내가 원하는 바 하나님의 것은 하지 아니하고 내 안에는 또 다른 내가 죄 가운데로 빠져드는구나. で、私は神様の願うことを行わずに自分の中にある自分がまた罪の中にいるんだと。 오호라 나는 공고한 자여 이 사망의 법에서 누가 나를 건져내랴. この死の権威から誰が私を救い出すことができるでしょうと。 그리스도가 생명의 성령에 우리 나를 여기서 건져냈구나. キリストにある命の御霊の原理が私をそこから救い出した。 그게 로마서 8장 1절 2절. それがローマ書8章1節から2節です。 완전 복음 속으로 들어요. 完全に福音の中に入りました。 구원의 축복 속으로 들어요. 救いの祝福の中に入りました。 여기 어느 게 맞습니까? どちらが正しいんでしょうか？ 이 죄는 뭐냐? この罪は何ですか？ 원죄 가운데 빠진 우리를 완전히 십자가에서 구원해 주셨다. 現在に陥った私たちを完全に十字架で救われました。 그리스도의 복음이 우리에게 필요한 거 아니냐? キリストの福音が私たちに必要ではありませんか？ 우리는 뭡니까? 행위가 아닙니다. 믿음입니다. 私たちは行いではなく信仰です。 그리스도를 믿는 믿음입니다. キリストを信じる信仰です。 그 안에 우리가 들어가 버린 겁니다. その中に私たちは入ってしまったんです。 여러분이 예수 안에 있고 그리스도가 여러분 안에 있습니다. 皆さんがキリストの中にあり、キリストが皆さんのうちにおられます。 여러분 복음 강조하는 교회에 오신 것 정말 축하드립니다. ね、福音を強調する教会に来られたことを祝福いたします。 아멘. アメン。 누가 그러더라고 얻어 걸렸다면서 그러던데.
そこに引っかかってしまったという人もいますけども、 어떻게 이런 축복을 받았냐면. もう何をしたからといってこの大きな祝福を受けたんだろうかと。 자, 지금부터 그럼 어떻게 하면 됩니까? で、これからどうすればいいんでしょうか。 여러분이 선택하는 겁니다. 皆さんが選択するんです。 모든 문제 끝. すべての問題は終わりです。 그런데 나는 연약해서 또 죄 가운데로 빠지고. それでも私は弱くてまた罪に陥ってしまいま 뭘 す。 하면 됩니까? どうすればいいんでしょうか。 또 죄를 짓고 실수하면 어떻게 합니까? また罪を犯して失敗したらどうしますか。 그리스도 안으로. キリストの中に、 선택해서 들어가면 됩니다. 選択して入ればいいんです。 여러분요, 진짜 하나님 그리스도 바라보고 나는 연약합니다. 그리스도 안으로 나 인도해 주옵소서. 本当に神様を見上げて、キリストの中に入ればいいんです。 여러분 그렇게 해요. 그리스도 붙잡고 하는 겁니다. そのようにキリストを握っていくんです。 그럼 어떻게 됩니까? するとどうなりますか。 이 내게요, 반복되는 문제들이 계속 온다니까. 私には繰り返される問題があります。 어떻게 하면 됩니까? どうすればいいんでしょうか。 하나님이 주신 이 완전한 언약. 神様がくださった完全な契約。 그 복음을요, 실제로 체험하게 되는 거예요. その福音を実際に体験するようになります。 완전 기도 속으로. 完全に祈りの中に入るんです。 여기서 뭐냐면 300% 성령 충만 속으로 들어가요. 300% 聖霊の満たしの中に入りなさい。 선택하면 됩니다. 選択すればいいんです。 여러분 대부분의 사람들이 내 생각, 내 경험 선택합니다. で、ほとんどの人が自分の考えや経験を選びます。 믿음이냐 불신앙이냐. 信仰か不信仰か。 요걸 잘 선택해야 돼요. これを選ぶんです。 자, 이게 뭐냐니까 내 영적 상태를 말하거든요. これは私の霊的な状態です。 어디로 갈 거냐. どちらに行くのか。 그죠? 나쁜 사람이 나에게 나쁜 말을 했어요. 悪い人が私の悪口を言っていると。 뭘 어떻게 해야 됩니까? どうすればいいんでしょうか。 예. 대부분의 사람들은 그것 때문에 낙심도 하고 그것 때문에 화를 내기도 하고 막 그러고. で、多くの人たちがそのせいで落胆して、怒ったりします。 나는 어떻게 합니까? でも私はどうすればいいんでしょうか。 그리스도 안으로. キリストの中に入るんです。 24 하나님 나라를 바라보는. 24時神の国を見上げるんです。 너무너무 행복한 그 응답 속으로 들어가는 겁니다. とても幸せなその答えの中に入るんです。 그게 믿음입니다. それが信仰です。 요걸 가지고 가는 겁니다. これを持っていくんです。 내가 실수해서 죄를 지었다. で、私が過ちを犯して罪を犯したと。 어떻게 해야 됩니까? どうすればいいんでしょうか。 누구 사람 찾아가가지고 내가 뭐 도움을 받아야 됩니까? 人の助けを求めるべきでしょうか。 아닙니다, 여러분. そうではありません。 그럼 내가 뭐 잘못한 사람한테 들켰어. で、私の過ちが人に知られてしまった。 회개하면 됩니다. 悔い改めればいいです。申し訳ないと。 내가 그러려고 그런 거 아니다. 私がそうしようとしたわけではないと。 그러면서 하나님 앞으로 가는 겁니다. そして神様の前に出ていくんです。 그러면서요, 믿음 딱 바라봐라. そして信仰を見上げるんです。 어떻게 되겠습니까? どうなりますか。 마귀는요, 우리를요, 끝까지 그 죄라는 걸 가지고요, 이 흑암 속으로 끌고 가려고. 悪魔は絶えず私たちを罪を通してその暗闇に引きずり込もうとします。 여러분은 뭐요? でも皆さんは何ですか。 그리스도 바라보고. キリストを見上げるんです。 하나님이 원하는 게 뭔지. そして神様が何を願っておられるのかを知るんです。 이 응답 속으로 들어가는 겁니다. この答えの中に入るんです。 왜 그런 줄 압니까? なぜですか。 여러분에게 일어나는 모든 일이 보이는 게 전부가 아니라니까요. で、皆さんの前に起こっているすべてのこの目に見えていることがすべてではないん 사단이 です。 존재하고 サタンは存在していて、 이 흑암이 존재한다. で、暗闇も存在しています。 그리고 우리에게는 오래 각인된 영적 문제가 있다. そして私たちは古くから刻印されてしまった霊的な問題があります。 이걸 해결하는 방법은 오직 믿음밖에 없어요. で、これを解決する方法はただ信仰しかありません。 그리스도 언약 잡고 가는 순간 하나님이 모든 문제에서 여러분을 건져 주실 것입니다. キリストの契約を握っていくとき、神様はすべての問題から皆さんを救い出してくださいます。 자, 마귀의 일을 멸하신 그리스도. 悪魔の仕業を打ち壊されたキリスト。 1절에 보니까 이런 말이 있습니다. 今日の一節にこうあります。 하나님이 어떠한 사랑으로 우리에게 주시고 하나님의 자녀로 일컬음을 얻게 하셨냐? 私たちが神の子供と呼ばれるために、神様がどんなに素晴らしい愛を与えてくださったか。 십자가의 사랑 아닙니까? これは十字架の愛ではありませんか。 이게 뭡니까? 요한복음 3장 16절. これがヨハネの福音書3章16節です。 하나님이 세상을 이처럼 사랑하사 神様はこれほどにも世を愛され、 독생자를 주셨으니
そして一人子を与えられ、 이는 저를 믿는 자마다 멸망치 않고 それは私を信じる者が滅びることなく、 영생을 얻게 하려 하십니다. 永遠の命を得るためです。 우리 인생이 멸망하는 이유가 있습니다. 私たちの人生が滅びる理由があるんです。 예, 사단에게 속아가지고 죄를 짓고 하나님 떠나버린 겁니다. サタンに騙されて罪を犯して神様から離れてしまったんで 이 す。 멸망에서 우리를 구원한 사랑입니다. この滅びから私たちを救い出された愛です。 예. 그래서 오늘 세 가지를 꼭 확인하셔야 됩니다. で、今日は3つのことを確認しなければなりません。 오늘 요한이 이 죄에 대해서 너무 정확하게 얘기하고 있습니다. 今日、ヨハネは罪について語っています。 모세 이전에 지은 죄가 있습니다. 大きな一番です。モーセ以前に犯した罪があります。 이것 때문에 하나님 떠나고 마귀의 종노릇 하게 된 겁니다. そのせいで神様から離れて悪魔の奴隷となってしまいました。 자, 모세의 율법이 이전에 지은 죄는 율법으로 해결이 안 되는 게 맞겠죠. モーセ以前に犯した罪は立法では解決できないんでしょ 이거는요, 율법으로 해결 불가능. う。これは立法では解決不可能です。 그럼 이 죄는 어떻게 합니까? で、この罪はどうすればいいんでしょう 회개도 か。 중요합니다. 悔い改めも重要 근데 です。 모세 율법 이전에 지은 죄는 회개해도 해결이 안 되는 でも、 거거든요. モーセ以前に犯した罪は悔い改めでも解決されません。 이 죄를 알아야 되는 거예요. この罪について知らなければなり 이걸 ま 보고 せん。 성경 뭐라냐? 원죄라 그러거든요. これを聖書では現在と言っています。 이 죄를 오늘 성경에 보니까요. 12절에 보니까 가인같이 하지 말라. 저는 악한 자에게 속하여 그 아우를 죽였느니라. 今日の12節見ると、カインのようになってはいけません。彼は悪いものから出たもので自分の兄弟を殺しましたとあります。 창세기 3장 1절에서 6절. 創世記3章1節から6節です。 인간이 마귀에게 속았습니다. 人間は悪魔に騙されました。 그래가 불신앙한 겁니다. そして不信仰しました。 그래서 선악과를 먹어버렸어요. 善悪の知識の木の実を食べました。 범죄해버린 거죠. 罪を犯したんです。 이때부터 로마 3장 10절에 의인은 없나니 하나도 없으며 その時からローマ書3章10節義人は一人もいません。 이 땅에 의인이 한 명도 없는 거예요. この義人はこの地に一人もいないんです。 로마 3장 23절. ローマ書3章23節 그러니까 모든 사람이 죄 가운데 빠져요. そしてすべての人が罪に陥りました。 로마서 6장 23절에 ローマ書6章23節 이 です。 죄의 삭시 뭡니까? この罪の代価は何ですか？ 사망입니다. 死です。 더 심각한 것은 히브리서 2장 13절에 14절. もっと深刻なのはヘブル書2章13節から14節 이 사망의 권세를 잡은 마귀. この死の権威を持つ悪魔。 거기에 일평생 종노릇하게 돼. そこに一生涯奴隷となるしかありませんでした。 이 문제는 해결이 안 되는 거예요. で、この問題は解決できません。 말씀대로 살고 율법대로 살아도 이 문제 해결이 안 되는 거예요. 御言葉の通りに、立法の通りに生きてもこの問題は解決されません。 그러니까요. 갈라디아서 3장 10절에 뭐라 되어 だ 있습니까? から、ガラテヤ3章10節に何とありますか？ 율법 아래 있는 데는 이 문제가 해결이 안 되니까 저주 아래 있는 자래. で、立法にいてはここの問題は解決されないので、呪いの下にいるんだと。 하나님이 이 문제를 해결하려고 하신 거예요. 神様はこの問題を解決されました。 가인에게서부터 지금까지 そして、カインから今、現在に至るまで、 율법으로 해결할 수 없는 이 죄 가운데 모든 사람이 빠져버린 겁니다. 立法では解決できない罪の中に全ての人が陥ってしまいました。人を殺 도둑질하지 さ 않고 ず、盗まず、 거짓말하지 않고 嘘をつかず、 바르게 잘 살아도 이 저주가 해결이 안 되는 거예요. 正しく生きていてもこの呪いは解決されません。 저희 어머님은요 너무 착한 분이에요. 저희 私 어머니. のお母さんはすごくいい人です。 근데 가정의 저주장을 막을 수가 없는 で 거예요. も家庭の呪い、災いを止めることができません。 드디어 해결이 됐는데 예수 그리스도를 영접한. でついに解決されたんですけども、イエス・キリストを受け入れました。 모든 사람이 원죄 가운데 빠진 거예요. すべての人が現在に陥りました。 이유도 없이 가문의 저주가 찾아오는 거예요. 理由なく家庭に呪いがありました。 결국 뭡니까? 結局は、 이 죄 해결이 안 돼가지고 지옥 가는 거예요. でこの罪が解決されずに地獄に行くんです。 물어보세요. 누가 거짓말 해가지고 지옥 가는 사람이 있으면 손들 와보라 그래요. 嘘をついたことで地獄に行く人がいるなら、手を 똑바로 挙げてく 하셔야 ださい。 됩니다. 술 먹었다고 지옥 갑니까? お酒を飲んだら地獄に行きますか？ 먹으란 말이 아니고 これを飲んでもいいというわけでは 그것 なく、 때문에 지옥 가는 거 아니라고요. そのせいで地獄に行くのではありません。 맞습니까? そうではありませんか？ 맞아요, 안 맞아요? 확실하게 하세요. これは本当に正しいかどうか確実にし 아니 なければな 교회 り 잘 ません。 다니는 장로님이 바람을 피웠다. で教会に正しくよく通っていた長老さんが浮気をしたと。
실수했어요. 過ちを犯し 지옥 ました。 갑니까? 地獄に行くんでしょうか？ 똑바로 하셔야 돼요. これを正しく知らなければなりません。 그리스도 그 안에 있는 사람은 생명이 있고 キリストの中にいる人には命があります。 성령이 영원히 떠나지 않고 함께 하겠다 약속했어요. 聖霊が永遠に離れることなく共におられると約束されました。 육체는 부족해가지고 肉体は足りないので、 벌을 받겠죠. 罰を受けます。 그죠? 하지만 그 영혼은 구원받는다고. しかしその魂は救われます。 잘 아셔야 돼요, 여러분. これを正しく知らなければなりません。 이 유튜브 요즘 보면요. 뭐 성도들도 한 10명밖에 없는 교회 목사님 나와가지고 유튜브 조회수가 뭐 100만, 뭐 50만 이렇게 나와요. 最近YouTube を見てると、生徒数が10人ぐらいしかいない教会の 제가 한번 들어봤는데요. YouTube 이야, 너무 카리스마 있어. で100万回ぐらいの再生回数なんですけども、すごくカリスマがあります。 머리도 너무 똑똑한 것 같아. ですごい賢いと思います。 이게 성도들은 막 재밌는 얘기도 많이 하고 で、生徒の皆さんに面白い話もしてあげています。 딱 복음 얘기만 안 합니다. でも、福音の話はしません。 잘 들으셔야 됩니다. で、よく聞かなければなりません。 왜 복음을 주셨냐? なぜ福音を与えられたのか。 율법으로는 모세 이전의 죄를 해결할 수가 없어요. 立法によっては、モーセ以前の罪を解決することができません。 그러면 모세 이후에 그리스도가 오시기 전 2000년은 어떻게 됩니까? で、大きな2番です。モーセの後に、キリストが来られる前に、犯した罪はどうなるんでしょうか？ 하나님이 약속을 주셨어요. 神様が約束されました。 피제사. 血の生贄です。 율법을 범하는 죄를 지은 모든 사람이 짐승의 피를 흘리고 용서받았어요. 律法を破った人たちは、この動物の血を流すことで罪の許しを受けていました。 매번 毎回、 죄의 문제를 해결받아야 돼요. 罪の問題を解決していただかなければなりませんでした。 매년 毎年、 대제사장이 백성의 죄를 용서받는 제사를 지냈다니까요. この大祭司がこの罪を解決されるために、この生贄を捧げなければなりませんでした。 반복해서 繰り返し、 끝이 없는 거예요. 終わりがありません。 얼마나 불완전합니까? どれほど不完全だったんでしょうか？ 하나님 앞에 나아가면 용서만 받아요. 神様の前に出ていけば許しは受けます。 그런데 축복과 저주가 끝나지 않는 겁니다. しかし、この祝福と呪いが終わらなかったんです。 어떻게 해야 됩니까? どうすればいいんでしょうか？ 그래서 신명기 28장 そして、新明記28章です。 보면요. 이걸 축복장이라고 하거든요. これを祝福の章と言われています。 하나님의 말 율법을 지키는 자는 나가도 복을 받고 들어와도 복을 받고 神様の律法を守る人は、出て行っても、入って行っても、祝福を受けると。 그 키우는 짐승도 복을 받고 そこで育てている動物も、 그 家畜も祝 후손들도 福を 복을 受ける。 받고 その、子孫も祝福を受ける。 근데요 그것만 보면 안 돼요. でもそれだけを見ていてはいけません。 신명기 29장 보세요 여러분 나중에. 新明記29章を見てください。 하나님의 율법을 어기는 자는 저주받고 神様の律法を犯す者は呪われる。 그 밥그릇도 저주받고 その、お皿も、앉아도 저주받고 呪いを受ける。座ることも呪いを 성공하고 受ける。 저주받고 成功しても呪われる。 그렇게 나와 있어요. そう書かれてあります。 율법대로 살면 축복인데 율법대로 못 살면 저주라. 律法の通りに生きたら祝福を受けますが、その通りに生きれなければ呪われます。 왜 그랬습니까? なぜでしょうか？ 결국 인간은요 율법대로 살 수가 없어요. 結局人間は律法の通りに生きられないんです。 그래서 불완전한 이 율법을 빨리 버리고 새 계명을 너에게 내가 주겠다. それで不完全な律法を早く脱ぎ捨てて新しい解明を受け取りなさい。 그게 뭡니까? それが何でしょうか？ 복음입니다. 福音です。 불완전한 항상 해야 됐던 이 피제사 この 내려놓고 不完全で、いつでも捧げなければならなかったその血の生贄は下ろして、 내 이름을 믿는 너희를 하나님의 자녀로 만들. これからは私の名を信じる者を神の子とすると。 십자가에서 모든 저주를 한 번에 영원히 끝내버립니다. 十字架で全ての呪いをただ一度で永遠に終わらせました。 그리스도가 오신 이후 大きな3番です。キリストが来られた後、
그러면 지은 죄는 어떻게 합니까? その後に犯した罪はどうなるんでしょうか。 여러분 잘 기억하셔야 됩니다. よく知らなければなりません。 요한일서 1장 9절 뭐라 그랬습니까? 第一ヨハネ1章9節に何とありますか？ 저는 미쁘시고 의로우사 우리가 죄를 자백하면 모든 불의에서 우리를 건져주실 것이다. もし私たちが自分の罪を告白するなら、神は真実で正しい方ですから、その罪を許し、すべての不義から清めてくださいます。 의로우신 예수 앞에 우리가 고백만 하면 돼요. 義なるイエス様の前に私たちは告白すればいいんです。 대가도 치를 게 없어요. 何かを、代価を捧げる必要もありません。 교통 위반하면 파킹 내야 됩니다. 그죠? で、交通ルールに違反すると罰金を払わなければなりません。 근데 예수님이 이것도 다 끝내버린. しかしイエス様はそれも終わらせました。 네가 해결해야 될 대가는 없어. あなたが解決しなければならないことはありません。 우리는 우리의 연약함을 주님께 고백하기만 합니다. 私は私の弱さをただ主に告白すればいいんです。 신부한테 가가지고요 고해성사 할 필요도 없어요. 神父に行って告白する必要もありません。 예수 이름으로 イエス様の名前で 하나님께 神様の前に 기도하면 되는 겁니다. 祈ればいいんです。 요한복음 2장 2절. ヨハネの福音書、 요한 1서. 第一ヨハネ、 이 지난주에 말씀이잖아요. 先週の御言葉です。 2장 2절. 2章2節です。 그리스도가 우리의 희생제물이 되셨나이라. キリストが私たちのための捧げ物となられました。 우리가 죄를 지으면요. 그냥 우리를 죄 없다 해주시는 정도가 아니에요. で、私たちが罪を犯したとき、このものに罪はないと言ってくださるだけではありません。 2장에 보니까 뭐라 그럽니까? 2章に何とありますか？ 우리의 변호사가 돼주시겠대. 私たちの弁護人となられます。 죄 있는 놈도요. 변호사 잘 만나면요. 죄가 없어져요. 罪ある人たちも弁護士に、正しい弁護士に出会えば、この罪がなくなります。 맞죠? そうですね。 변호사가 하는 말이 뭔지 압니까? この弁護士が言うことは何かわか 이 ります 사람이 か？ 이걸 죄를 지은 건 맞는데 이거 죄가 안 된다는 거예요. 죄가 안 돼. この人が罪を犯したとしても、こういう理由でこれは罪にならないという。 이유가 뭐냐? その理由は何ですか？ 그걸 변호하는 で、 거예요. それを弁護してくれるんです。 여러분은 죄인입니다. 맞죠? 皆さんは罪人です。 지난주에 여러분 죄 많이 지었을 거예요. 내가. 先週も罪をたくさん犯したと思います。 그죠? 저는 우리 그 유이 보고 그랬어요. 私はゆいちゃんに言いました。 니는 살찌는 게 죄다. あなたは太ることが罪だと。 지난주도 죄 많이 지었었지. 先週もたくさん罪を犯しました。 일본에 이제 와가지고 엄청 음식 좋아하는 거 찾아 먹었을 거예요. で、日本に帰ってきて、すごい食べたいものを食べたと。 죄가 안 되는 이유를 그리스도가 설명한 겁니다. でも、罪にならない理由をキリストが説明されたんです。 내가 십자가에서 대신 너희를 위해 죽었대. 私が十字架であなたのために代わりに死んだと。 법적으로 너는 죄가 안 돼. 法的にあなたに罪はありません。 내 안에 거하는 너희는 의인이야. 私の中に住むあなた方は義人ですと。 참 너무 감사하죠. 本当に感謝なことです。 그리고 우리의 죄를 하나님 앞에 대신 용서받아 주신 대제사장이 되신대. そして私たちの前のこの罪を許された大祭司長となられました。 또 죄질까 싶어가지고 우리를 인도하고 보호하고 지켜주신다. そして私たちが罪を犯さないように導いて守ってください。 야 속지 마. 騙されてはいけません。 사단한테 속지 마. サタンに騙されるな。 너 그 죄 지은 거 나한테 가져와. あなたが罪を犯したならそれを私に持ってきなさい。 그것 때문에 너 멸망받는 거 아니야? そのせいで滅びるわけではありま 사단이 せん。 협박한다니까요. サタンは脅 너 迫します。 같은 놈이 무슨 전도를 하냐 で、 이럽니다. あなたみたいな人間がどうやって伝道ができるんだと。 야 속지 마. でも騙されてはいけない。 너 같은 놈이 전도를 해야 돼. あなたみたいな 주님의 ものが 말씀입니다. 伝道しなければならない。 저주재앙 속에 살던 나 같은 놈이 예수 믿고 해방받은 걸 말해야 되는 거야. 呪い災いの中に生きていた私たちがキリストを信じて解放されたことを伝えなければならないんです。 주님이 우리를 이렇게 변호하시고 축복하시는 겁니다. 主がこのように私たちを弁護し祝福してくださるんです。 그리스도 오신 이후에 어떻게 되냐? キリストが来られた後どうなりましたか？ 여러분 요한일서 3장 8절. 第一ヨハネ3章8節です。 여러분을 정죄하는 마귀의 일을 꺾어버리셔야 돼요. 皆さんを罪に定める悪魔の仕業を打ち壊されました。 목사님 내가 잘못했는데요? 私の過ちなんですけども。 맞습니다. そうです。 그런데 죄지은 여러분을요 뒤에서 이게 무너뜨리려고 하는 사단이 있어요. でも罪を犯した皆さんの背後で皆さんを倒そうとする悪魔がいます。 저는 압니다. で、私は知っています。 여러분의 영적 문제 사단이 잘 알아요. 皆さんの霊的な問題をサタンはよく知っています。 그걸 가지고요.
여러분 가문을 무너뜨린 겁니다. それを通して皆さんの家庭を攻撃しようと。 두려움 속으로, 恐れの中 나를 に、 불안함 속으로, 不安の中に、 외로움 속으로, 寂しさの中に、 나를 시기하도록 만들고 私が妬 사람 むようにし、 원망하도록 만들고 人を恨むようにします。 사단이 있습니다. サタンがやることです。 마귀의 일이 뭔지 で 압니까? 悪魔の仕業とは分 마귀가 か 그 ります 일을 か？ 하고 있어요. 悪魔はそういうことを 내 やってるん 안에 です。 사단의 망대를 세워놓고 私の中にサタンの櫓を立てて、 예, 절대 복음 말씀 못 누리도록 絶対にこの福音の御言葉を味わえないように、 그리스도 못 누리도록 キリストを味わえないように、 우리를요 끌고 가는 겁니다. 私たちを引きずっていきます。 우리는요 믿음 있는 척하면서요 신앙생활 하고 있잖아요. 私たちは信仰があるように、見えますが、 근데요 솔직히 들여다보면요 내 마음 내 안에는 아직 사단의 망대가 가득해요. でも正直に言うと私たちの心の中には悪魔の櫓がたくさんあります。 그게 뭔지를 아셔야 돼요. でもそれが何かを知らなければなりません。 예, 말이 길어지니까 안 하겠습니다. ちょっと長くなったので、この辺にいたしますけども、 결론입니다. 結論です。 결론적으로 여러분 오늘 요한일서 3장 요한일서 3장 여러분 나중에 시간 있을 때 꼭 읽어보셔야 돼요. 結論です。今日の、第一ヨハネ3章は時間があるときに必ず読んでみてください。 서로 사랑하라. 互いに愛し合いなさい。 사랑 안 하는 사람 죄 짓는 거네. この愛さない人は罪を犯しています。 사랑 안 하는 사람 악한 자다. で愛さない人は悪い人です。 사랑하란 だから愛しなさい。 새 계명입니다. これが新しい戒めです。 여러분 마귀의 일을 꺾는 유일한 방법이 뭐냐? 사랑하는 겁니다. 悪魔の仕業を打ち壊す方法は愛し合うことです。 참된 회개가 뭐냐? 誠の悔い改めとは何でしょうか？ 하나님을 너무 사랑하기 때문에 내가 하나님 앞에 잘못했다고 하는 겁니다. で神様を愛しているので、神様の前に悔い改めるんです。 오늘 이렇게 됩니다. 그의 계명은 이거 23절에 이렇게 돼 있어요. 今日の23節にこうあります。 곧 그 일을 예수 그리스도의 이름을 믿고 그의 우리에게 주신 계명들 서로 사랑하는 것이다. 私たちが御子イエス・キリストの名を信じ、キリストが命じられた通りに互いに愛し合うこと、それが神の命令です。 예수님을 사랑하는 거. イエス様を愛すること、 그게 구원이죠. それが救いです。 그리고 서로 사랑하는 거. そして互いに愛し合うこと、 이게 전도입니다. これが伝道です。 이게 우리에게 주신 사명입니다. これが私たちに与えられた使命です。 그러면 22절에 이렇게 나와 있어요. そして22節にこうあります。 무엇이든지 구하는 바를 그에게 받나니. 求めるものを何でも神からいただくことができます。 여러분 사랑하지 않으면요 기도가 안 되는 겁니다. で、愛することがなければ、祈りもできません。 형제와 화해하고 예배해라. 兄弟と和解して礼拝しなさい。 사랑하지 않으면요 예배도 안 되는 겁니다. で、愛さないなら、礼拝も成り立ちませ 임마누엘 ん。 오사카 교회가 하나님의 증거가 올 수 있는 그 최고 방법이 뭔지 압니까? で、今の大阪教会に神様の証拠が来る方法わかりますか？ 사랑하는 겁니다. 愛し合うことです。 성도를 사랑하고 生徒を愛 교회를 し、 사랑하고 教会を愛し 저 、 불신자들 저 영혼을 사랑하고 未信者の魂を愛し、 예, 우리 랩런트 너무 사랑해 주시니까요. 랩런트들이 막 은혜를 받고 힘을 얻고 막 이러잖아요. ね、レムナントを愛してくださっているので、レムナントが力を得て育っています。 그러니까요 24절에 이게 있습니다. それで24節にこうあります。 우리에게 주신 성령으로 말미암아 그가 우리 안에 계신 것을 알게 된다. 私たちに与えてくださった御霊によってこのことがわかります。 성령 충만. 聖霊の満たしです。이 정도 300%. 300% です。 여러분 안에 성령이 300% 역사하기 시작합니다. 皆さんのうちで聖霊様が 300% で働かれます。 마귀의 일을 멸하신 그리스도. 悪魔の仕業を打ち壊されたキリスト。 여러분 안에 있는 사단의 망대를 마귀가 쫙 세우고 있는 겁니다. 皆さんの中にサタンの櫓が立てられてい 이 ます。 사단이 세상에 사단의 나라를 자꾸 세워나가고 있습니다. この地にサタンがサタンの国を立てています。 이게 마귀의 일입니다. これが悪魔の仕業 교회 です。 안에도요 무너지지 않는 전도할 수 없는 불신함의 망대를 자꾸 세워놓고 教会の中にも伝道できない不信仰の櫓を立ててい 이걸 ます。 무너뜨리는 게 사랑이 돼. これを打ち壊すことが愛です。 영혼을 사랑하면 지역에 사단이 만들어 놓은 망대가 무너지기 시작하는 겁니다. 魂を愛するとき、サタンの櫓が崩れ始めます。 이 마귀의 일을 그리스도께서 멸하려 이 땅에 오신 この悪魔の仕業を打ち壊すためにキリストが 내 この地 안에 に来 있는 られまし 사단의 た。 망대 私の中にあるサタンの櫓、 그리스도의 이름으로 キリストの名前 그 で、 마귀의 일이
결박되도록 その悪魔の仕業が縛り上げられるように、 응답받는 여러분 되시기를 주님의 이름으로 축복합니다. 答えを受ける皆さんとなることを主の皆で祝福いたします。 하나님 감사합니다. 神様感謝します。 마귀의 일을 멸하러 오신 주님, 悪魔の仕業を打ち壊すために来られた主よ。 우리 안에 있는 모든 사단의 망대가 私たちの中にあるすべてのサタンの櫓が 결박되고 무너지게 하시고 縛り上げられ、打ち壊され、 보좌의 망대, 御座の櫓、 그리스도의 망대가 세워지게 キ 하옵소서. キリストの櫓が建てられます 그래서 ように。 오사카 일본 살릴 수 있도록 そして大阪と日本を生かすことができるように。 임마누엘 오사카 교회를 축복하시고 インマヌエル大阪教会を祝福してくださ 산들이 い。 있는 성전, 三つの庭のある神 금토일 殿、 시대, 金土日時代、 묵상 시대에 木葬時代、 증인되는 証人となる 모든 성도들 되게 す 하옵소서. べての生徒の皆さんとなりますように。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆でお祈りします。アーメン 아멘.